ส้มพวงไม้บองโปนจะปีสับสคริปนั่งสัญญารูปกันดังดำใบตัวบานเอาฮอร์แซพร้อมแต่งการตุ้ดที่จมูกชิมาต่อคณิจเรียงรอดไงชิมาโซนทุกการงานละมอนกายกรุบหนึ่งยิบดิบสู้ตลอดอารมณ์หลงใจในหนึ่งกิจงานเปรมพวงไม้บองโปนตุ้ดเตสนิจนอคณิจตีกรุบหนึ่งยิตีรับแอนบานครองบัดไงในยังเวิลจุคณิสายทำไมไม่ลองติดนักร้องนิตีฮาราซาพยามทั้งไงชนะมตรปีบาดนาบุรีทั้งไงอัตตบาดคือตีดับปรำใบคายมีทนาชนะปีปอนอภัยใบตรงนั้นทั้งไงบาดมวยก้าวคายบัดธรรมศาสตร์ชนะท่อบัญญัติปุระสักรายปีปอนปรำรอยหกสับปรำปีแล้วนักร้องทั้งนี้ตรงนั้นทั้งไงบาดประเรียปิธีบนจำรานประจุนดีนะสำนักประมาคสตรีนโรดอมมุนีเนียสไซนุជាព្រះបាទរាជមេដាបេដាចិត្តខ្មែរទីណាហើយសូមជូនពរបងប្អូនទាំងអស់គ្នាធ្វើដំណើរទៅតាមមកណាជួបតែសេចក្តីសុខសំណាងល្អគ្រប់ពេលវេលាទាំងអស់គ្នាតែម្ដងហើយនៅក្នុងថ្ងៃនេះឥឡូវនេះដែលកើតនៅក្នុងឆ្នាំមេឆ្នាំឆ្លូវឆ្នាំឆ្នាំតាពីនេះមិនសូវត្រូវគ្នាទេសូមមេត្តាការប្រុងប្រយ័ត្នប្រយែងយកចិត្តដាក់ចំពោះគ្នាបានខ្ពស់ទើបជាការលោភសារបំផុតមានបញ្ហាបៀតបៀនឡើយហើយបើការរកស៊ីផ្លោតទឹកផ្លោតគោផ្លោតកាសក្តីក៏ទទួលបានផលកំរៃក្រាន់យីទីពេញចិត្តមានផលលំបាកណាមួយមកបៀតបៀនយាយយន្តទេតែងតែទទួលភាពជោគជ័យកកបលោភសារទាំងអស់គ្នាបាទចំពោះទិវាចរវិញទៅនេះគឺធនត្រង់ជើងទេវរាឲ្យឬបថ្ងៃសង់ផ្ទះធ្វើដំណើរកំសាន្តជួញប្រែរកស៊ីភេអូនអ្វីមួយនោះគឺលោប្រសាណាស់មិនមានបញ្ហាណាមួយមកបៀតបៀនយាយជីនោះទេតែងតែទទួលបានភាពជោគជ័យកកកបលោប្រសារីការធ្វើដំណើរទីចិត្តទីឆ្ងាយជួបតែស្ដីសុខទាំងពេលទៅនឹងត្រឡប់មកវិញមិនមានបញ្ហាណាមួយមកបៀតបៀនយាយជីនោះទេតែងតែទទួលបានភាពជោគជ័យកកកបលោប្រសារីការធ្វើដំណើរជួបតែស្ដីសុខទាំងពេលទៅនឹងតាមមកវិញមានបញ្ហាបៀតបៀនឡើយសូមបងប្អូនទូទាសនិជនគ្នាខមមិនលេខសំណាង999ដើម្បីសូមបាសេរីសុខសូមសំណាងល្អសុខសុខភាពក្នុងក្រុមគ្រួសារទាំងអស់គ្នាបាទជាបតមកទីនេះចំណាយចំពោះការមើលក្បួនទៅវិញម្ដងទីណាក្នុងការជាដំណើរបកមករបររកស៊ីជិញដូរទីចិត្តទីឆ្ងាយដើម្បីទទួលបាននៅជោគជ័យសរីសុស្ដីជ័យមង្គលសំណាងល្អសុខសុខភាពទាំងអស់គ្នាផងដែរនោះនៅក្នុងបាទថ្ងៃនេះសូមបងប្អូនទូទាសនិជនគ្នាសូមធ្វើដំណើរកំសាន្តប្រកបកិច្ចការងារសូមប្រកាន់យកទឺខាងជើងគឺជាទឺបដងរស់លោកអ្នកធ្វើអ្វីតែតែទទួលបានជោគជ័យនិងសំណាងល្អតែលោកអ្នកមិនគួរចោលយេត្រាទៅទឺខាងត្បូងឡើយគឺជាទឺបដងស្លាប់លោកអ្នកធ្វើអ្វីមួយមិនសូវគប់ប្រសើរឡើយបាទជាបតមកទីនេះចំណាយជាប្រកាសមួយក្បួនដំណាជារឿងក្នុងការអង្គុយក្នុងពិធីរៀបមង្គលការពិធីសែនព្រេននៅលេខលបាយស៊ីសនបាទទទួលបាននៅជោគជ័យស្រីសុស្ដីជ័យមង្គលសំណាងល្អសុខសុខភាពដល់គ្នាបណ្ដៃនោះនៅក្នុងថ្ងៃអាទិត្យនេះសូមអរអ្នកធ្វើការអង្គុយតើទិសខាងជើងទើបមានជោគជ័យនិងសំណាងល្អតាមលោកនាងបែរមកត្រកទឿអគ្នាទើបមានជោគជ័យសំណាងល្អសុខសុខភាពក្នុងក្រុមគ្រួសារទាំងអស់គ្នាជាបតមកទីនេះចំណាយជាប្រកាសមួយក្បួនបាទកាកបាទយាមកលាដែលលោកប្រានបានចងក្រងក្បួនយាមកលានេះដើម្បីទុកប្រើសម្រាប់កូនចៅជំនាន់ក្រោយក្នុងការជាដំណើរប្រកបការងាររកស៊ីជីងដូទីចិត្តទីឆ្ងាយដើម្បីទទួលបាននៅជោគជ័យស្រីសុស្ដីជ័យមង្គលសំណាងល្អសុខសាន្តភាពដល់គ្នាផងដែរនៅក្នុងថ្ងៃបាទអាទិត្យនេះសូមលោកអ្នកធ្វើការអនុវត្តជាមួយយើងខ្ញុំនៅក្បួនយាមកលានេះនឹងមានប្រសិទ្ធភាពខ្ពស់ឥឡូវនេះមកខាតពេលវេលាយូរសូមបងប្អូនមករីស្នាប់តានានេះជាមួយបងប្អូនដូចតទៅជាបុកាជាដំណើរមកជាព្រឹកចាប់ពីម៉ោងមនរងាវដល់ម៉ោង 6:30 នាទីព្រឹកបាត់គឺជាម៉ោង04មានន័យថាជាម៉ោងជោគជ័យរាល់ការប្រកបកិច្ចការងារអ្វីៗទទួលបាននៅលទ្ធផលល្អផ្សើរគួរទីគប់ចិត្តបងប្រាថ្នាដល់គ្នាមានបញ្ហាក៏ដូចជាឧបសគ្គណាមួយមកបៀតបៀនយាយជីនោះទេតែងតែទទួលបានភាពជោគជ័យកបល្អប្រសើរទាំងអស់គ្នាជាបុកាជាដំណើរមកពេញពលឺចាប់ពីម៉ោង 6:30 ដល់ម៉ោង 11:00 បាត់គឺជាម៉ោងកាក់បាយមានន័យថាលោកអ្នកធ្វើអ្វីនឹងកើតនៅក្រីអន្តរាយសូមលោកអ្នកទុករបស់របរបានរបៀបពីរៀបរយដើម្បីជៀសវាងកុំឲ្យមានរឿងរ៉ាវដល់បកាណាមួយកើតឡើងជាបុកាជាដំណើរមកថ្ងៃត្រង់ចាប់ពីម៉ោង 11:00 ដល់ម៉ោង 2:00 គឺជាម៉ោងកំណត់សូនមានន័យថាទទេសូនឈឹងលោកអ្នកធ្វើអ្វីមួយមិនជួបគ្រោះឡើយហើយលោកអ្នកក៏មិនជួបនៅសំណាងអ្វីមួយនៅទីនៅក្នុងចន្លោះម៉ោងនេះជាបុកាជាដំណើរមកបាទរសៀលចាប់ពីម៉ោង 2:00 ដល់ម៉ោង 5:00 គឺជាម៉ោង02មានន័យថាជាម៉ោងជោគជ័យរកការប្រកបកិច្ចការងារអ្វីៗទទួលបាននៅលទ្ធផលផ្សាយទាំងអស់គ្នាចំពោះការជិះដំណើរម៉ោងល្ងាចយប់ចាប់ពីម៉ោង 5:00 ដល់ម៉ោងជួគេងគឺជាម៉ោង01មានន័យថាជាម៉ោងគ្រូការជួលអ្នកប្រុងប្រយ័ត្នប្រយែងយកចិត្តដាក់ចំពោះគ្នាបានខ្ពស់ទៅពីការលោផ្សាយទាំងអស់គ្នាមានឧបសគ្គបៀតបៀននោះឡើយ
มาเปิดมือพงไอโฟนตัวเตี้ยสนิจน้องคนนี้ตินะบรรดาดันสดับแนวการตัวเตี้ยแนวปีกบุญมวยจำนวนจะไปเยอะขึ้นนะครับทางนี้เรานี่สมบัติต่อการสดับแนวอาราสับชามทั้งไงชั้นนำแต่ละปีบรรดาเตี้ยจะไปเยอะขึ้นแต่ตาริไซน์ดำเนินการปลายปลุกเตาจีเจนันนุสมบูรณ์ไอโฟนบรรดาการสดับจะไปชิมแต่ออกคนนี้นะครับอาราสับทั้งไงแบบอัตโนมัติโดยต่อเตาตอมอตินิจมาพงไอโฟนตัวเตี้ยสนิจน้องคนนี้เด็กการนะครับชั้นจูดโจยตระไซรบพงไอโฟนบันกรองมาทางนี้เคยทำมาลากปูรายบันกรองมาทางนี้ดวงตระไซรบอัลเนียบันเงือบลากปูดิฉันให้ลุเนทเวไว้หมดกันเอาไว้ใต้ใต้ตัวบันอับเพียบจุกใจกะกอบหลอบซาเรียแกฟรมนาตีจะติช่างจูบตาสดายโซกตั้งเปตื้นนั่งตลอมมาไว้มาบินปายแห่บีดบินเตตายใจแต่ตัวบ้านเพียบจูบใจกะกอบรอภาษาเรียกแกฟรมนาติจะติช่างจูบตาสดายโซกตั้งเปตื้นนั่งตลอมมาไว้มาบินปายแห่บีดบินเตตายใจแต่ตัวบ้านเพียบจูบใจกะกอบรอภาษาส่งบุญไปโอนกำมันเลยสำแนงปรมัยรอไปสำแนงไปสมสดายโซกสมสำแนงล้อต้องออกนี่ตอนมอติในจำนวนอัลลูนิกาในกรงบัตรฉลามฉลุยตัวไซร์บอกว่าพวกมันในกรงบัตรแห่งนี้เคยแทนบัตรลอจิมับชุ่มมันในกรงบัตรแห่งนี้ดูไซร์บอกอัลลูเนียบันลอจิมับชุ่มในเชนเฮลลูเนียทเวไวมือกันเอาไว้แต่แต่ตัวอันเพียบจุกใจกะกอบหลอบซ่ามวยจำนวนตลับมวยมันเปลี่ยนไปแห่แนวมวยหมกบิดเบี้ยนยืนยืนเตะแต่แต่ตัวอันเพียบจุกใจกะกอบหลอบซ่าเรียกแกทุ่มนาติจติช่างจูบแต่สดายโซกตั้งไปเต้านังตลอดมาไว้มาเวียนไปแห่บิดวินุเตตายแต่ตัวบันเพียบจุกใจกะกอบหลอบซาหากาทุ่มเนื้อจูบตายสดายโซกตั้งไปเต้านังตลอดมาไว้มาเวียนไปแห่บิดวินุเตสมกับมันเลยสำนางประมุนโดยเก่าสับประมุนนำใบสมสดายโซกสมสำนางล่อสกสัดเพียบขนมกรมกรูแซ่ตั้งออกนี่มาจิบตอมโอตันิจุมนอลอลเนดิกาในกรงมัดชมแขลดูรสไซร์บอกผมไอโป้มาในกรงมัดแห่งนี้เคยแทนบาดรอจิมับชุบมาในกรงมัดแห่งนี้ดูรสไซร์บอกอลเนียบานรอจิมับชุบในชั้นเฮลลูเนตเวไวมือกระด้อยตายตายแต่ตุบันเพียบจุกใจกะกอบหลอบซาเรียกาฟิร์มนาตีจะติช่างจูบตายสดายโซกตั้งเปย์เต้านังตลอดมาไว้มามินปานแห่บีดบินเตตายตายตัวบ้านเพียบจุกใจกะกอบหลอบซาเรียการฟื้นเนื้อที่จะตีช่างจูบตายสดายสกตั้งเปย์เต้านังตลอดมาไว้มาเมียนปานแห่บีดบินไล่ส่งบุ๋มไอโฟนตัวตุ้มีแมนจุกใจกะกอบหลอบซาส่งตัวบ้านเอาลัดพอหลอบซากุยตีกบเจ็ดออกนี้มาเมียนปานแห่บีดบินไล่ส่งบุ๋มไอโฟนตัวบ้านเอาสำแนงล้อจุกใจต่างออกนี้บาดเจ็บตอมโอตันนี้จมน้ำปมไอโฟนเปรมตุเตสุนุจนาคเนเตนักการนักรองมัดชนะท้อดูรสไซร์บอกปมไอโฟนมันนักรองมัดไงนี่เคยแทนบาดลอจิมับชุ่มมันนักรองมัดไงนี่ดูรสไซร์บอกอัลเนียบานลอจิมับชุ่มในชนะเฮยลูเนตเฟอร์ไวมือกระน้อยตายตายตัวตุบานอภิบจุกใจกะกอบลอบซาเรียกแกนฟอร์ดมนาจูบตายบาสไดโซกตั้งเปย์เต้านังตลอดมาไว้เมียนไปแห่บิดบินเตตายตายตัวตุบานอภิบจุกใจกะกอบลอบซาเรียกแกนฟอร์ดมนาที่จะตีช่างจูบตายสดายสกตังเปลเต้าหนังตลับมาไว้มาเมียนปานแห่บีดบินเตโซมเปรมต์ปวยโป้ตุเตสนุจนาคเนี่ยกำมันเลยสำแนงประมุนรอยเก่าสับประมุนนำใบสมสดายสกสมสำแนงรอสกสัตเพียบขนองกรมกรุแซตังออกเนี่ยปตอมโอตันนี้จำนำปวยโป้ตุเตสนุจนาคเนี่ยที่นี่เด็กเก่าหนักขนมัดชั้นบรองดูรสไซร์บอกผมไอ้ปุ้มมันกระนองบาดแค่นี้เคยแทนบาดล้อจิมช่วงมันกระนองบาดแค่นี้ดูรสไซร์บอกอะไรเนี่ยบาดล้อจิมช่วงในชั้นเฮลูเนี่ยเทวไวมือกระน้อยตายตายตัวบานอภิบจุกใจกะกอบหลอบซาเรียกาฟอร์ดมนาจูบตายบาดเสด็จซกตั้งเปย์เต้านังตลับมาไว้มาเมียนแปงห้าบีดบินไล่ฮาปากาโรคซีเพลาตึกเพลาโกเพลาอากาศกระไดนุกอตัวบานอภิบพอลกำไรกรอนยีตีเป็นเช็ดเมียนพอลแบบบีดบินเตโซมบอกไอ้ปุ้มตัวบานเอาลัดพอลหลอบซากุยตีขอบเช็ดปอมแบบนาดอกนี้มวยปานห้าบิดบินไล่ส้มกับมันเลยสำแนงปรำใบโดยปลายสับปรำใบนำใบส้มสลายซอกส้มสำแนงล้อต่างออกนี่บาดเจ็บตอมโอตันนี้จมน้ำปมไอโฟนเปรมตุเตสนุจนาคเนียตินเนกาอันขนองบาดชนะมาสังดูรสไซร์บอกปมไอโฟนบาดขนองบาดทางนี้เคยแทนบาดลอจิมาชุ่มบาดขนองบาดทางนี้ดูรสไซร์บอกอัลเนียบานลอจิมาชุ่มในชนะเฮลูเนียเทวไวมือกระน้อยตายตายแต่ตัวบาดอภิบจุกใจกะกอบลอบาซาเรียการฟื้นดมนาจูบตายสดายซกตั้งเปย์เต้านังตลอดมาไว้มาเมียนปายห้าบิดบินเตตายตายแต่ตัวบาดอภิบจุกใจกะกอบลอบาซาเรียการฟื้นดมนา
จูบตาสดายสกตังเปเต้านังตลอดมาไว้มาเมียนปังห้าบีดบินลายโซมพงแมนโปนเปรมตุเตสนุจนอคณีกมันเลยสำแนงประมวลรอยเก้าสะประมวลใบโซมสดายสกสมสำแนงรอสกสวัสดิ์พิบขนมกรมกรุซาตอคณีประกอบไก่แกงเงี่ยไว้ไว้ดำเนินการบานจุกใจรอภาษาเมียนปังห้าบีดบินลายห้าประมวลสตรมมาบีมกโซมไม่รุมล้มมาปิกรายขนมโซมมาบินีมามีนาปอกรอบเลยรุมเนะนั่นแหละตะลือรุกเกกาปอมปรัชนาตัวทมไตแมนสมรัยเด็กได้บุญน้องปอมปรัชนาต้องออกนี่มาเยี่ยมตองโมตอนนี้ชมน้องปงไงโปตัวเตสนุจนอกนี่เด็กกาดนครนองบัดชนะมอมีด้วยใส่ดอกปงไงโปมานครนองบัดทั้งนี้เคยทำบานหลังปูตระได้บานครนองบัดทั้งนี้ดูใส่ดอกบอกอารมณ์บานเงือบหลังปูดิฉันให้เอ้ยลูเนี่ยทัวไว้มวยกระดอยแต่แต่ตัวบานอภิบจุกใจกอบรอภาษาเรียกแกฟอร์มนาติจิติเชงจูบแต่บาสกไดชกตั้งเปลเต้านังตลับมาไว้มาเมียนปังห้าบีดบินลายหาบกาโรคซีบามกระบาดตัวถมกระไดติจิติเชงเพลาตึกเพลาโกเพลาอากาศกระไดนุกอตตัวบานอภัลกำไรกรอนจิติเป็นเจ็ดมาเมียนพลบ้านามวยหมกบีดเบียนยีจินเต้แต่ตัวบานอภิบจุกใจกอบรอภาษาโสมฟอร์มนาจูบแต่สกไดชกตั้งเปลเต้านังตลับมาไว้กับมันเลยสนางประมุ่นโดยเก่าสับประมุ่นออกนิรไปสมสลายสกสมสนางล้อบตอมโอตันนี้จมนาปงไงปูนติดเตสนจนาคณีเด็กกาในครองชนะมาแม่บุรุษไซรบปงไงปูนมาในครองบัตทางนี้เคยแทนบัตรลอจีมาชุ่มมาในครองบัตทางนี้ดูรสไซแบนลอจีมาชุ่มในชนะเฮลูเนียทเวไวมือกันเอาไว้ตายตายตัวตัวบันอภิบจุกใจกะกอบลอซ่ามวยจำนวนตลอดมาไว้มีนไปห้าแนมวยหมกบิดเบียนยายินุเต้ตายตายตัวตัวบันอภิบจุกใจกะกอบลอซ่ารีแกนฟูดมเนลจูบตาสดายสกตังเปลเต้านังตลับมาไว้มาเมนอุปสรรคบิดบินลายหาปากการอกซีมกระบอตัวถมกระไดติจติชงไงจูบตาสดายสกสำแนงลอกกรบเปรีประกอบไก่แกงี้ตัวตูบานเอาลัดพลอบเศร้าสมบุกไม่ปนกบันเลยสำแนงประมวลรอยเก่าสับประมวลนำใบสมสดายสกสมสำแนงล้อสกสวัสดิ์พิบขนมกรมกรุ๊ซาตังออกคะแนนมาตอมบอกตอนนี้จมลาปงไงปนตัวแทนสนิจนอกคะแนนแต่นั่นเด็กเก่าในขนมบัตรชนบกบุรุษไซร์บอกปงไงพูดมันครองบัตรไงนี่เคยแทนบัตรลังปูตรไนต์บัตรครองบัตรไงนี่ดวงเดซไซร์บอกอารมณ์เนี่ยบานเงือบหลังปูดิฉันให้เฮ้ยลูเนี่ยเฟอร์ไว้มือกระน้อยตายตัวตัวอันผิบจุกใจกะกอบหล่อซ่ารีแกทุบมันนาตีจะติช่างจูบตาสดายสกังเปิลเต้านังตลับมาไว้มันเวียนปานห้ากระโดดเฉียวบุษแสนามวยหมกบิดบินยี่จินโนเต้ตายตัวตัวบันอภิบจุกใจกะกอบหล่อซ่ารีแกทุบมันนาจูบตาสดายสกังเปิลเต้านังตลับมาไว้มันเวียนปานห้าบิดบินลายโซมเปรมบุญพลอยโอนตุเตสนุจนกนี้กุมันเลยสำแนงกันเลยประมาณร้อยแปดสับประมาณนับใบชมสดายสกสมสำแนงหล่อสกสวัสดิ์เพียบครองครมครูแซดอกนี่ประกอบกับการเงียบไว้ดำเนินการแบบจุกใจหล่อภาษาเมียนปังแฮบิดบินลายหนึ่งครั้งไงนี่มาต้องมองตอนนี้จมลาปงไอโฟนตัวเตสนุจนกนี้เด็กเก่าหนึ่งครั้งบัดแชมป์ประกาศบริษัทบอปงไอโฟนมาหนึ่งครั้งบัดไงนี่เคยแทนแบบรอชิมชุ่มมาหนึ่งครั้งบัดไงนี่ดูบริษัทบอปลูเนียแบนรอชิมชุ่มในชนิดเฮลูเนียทัวร์ไว้มือกระดอยตายตัวตัวบ้านอภิบจุกใจกะกอบหล่อภาษาเรียกแกนเฟอร์ดำเนินตีจะติช่างจูบตาสดายสกังเปเต้านังตลับมาไว้มาเมียนปังห้าบีดบินเต้ตายตัวตัวบ้านอภิบจุกใจกะกอบหล่อภาษาเรียกแกนเฟอร์ดำเนินจูบตาสดายสกังเปเต้านังตลับมาไว้มาเมียนปังห้าบีดบินไล่โซมบุกไม่ปนตัวเตสันจุนอกรีกบันเลยสำแนงประมุ่นโดยเก่าสับประมุ่นนำใบสมสดายสกสมสำแนงล้อสกสวัสดิ์พิบกนองกรมกรุเซตออกนี้มาตอมโอตันนี้จมน้ำปงไงโพนตัวเตสันจุนอกรีเด็กกาในกรมจำจ่อบริษัทบอปงไงโพมันนครองบัตรไงนี่เคยแทนบัตรลังปูตรไนต์บันนครองบัตรไงนี่ดวงบริษัทบออารมณ์เนียบันเงือบลังปูดิฉันให้เฮ้ยลูเนียทเวไว้มือกระน้อยตายตัวตัวบันอภิบจูบใจกะกอบหลอบซ่ารีแกนฟอร์มแนวจูบตายบาสดายสกังเปิลเต้านังตลับมาไว้มาเมียนปังห้าบิดบินลายฮาปากาโรคซีบามกระบอตัวทมกระไดตีจิตติช่างเพลาตึกเพลากบเพลากะกระไดนุกอตัวบันอภัลกำไรกรอนยตีเป็นเจ็บเมียนพลมะบิดบินเต้โสมกำมันเลยสำแนงประมุ่นรอยเก่าสับประมุ่นนำใบสมสดายสกสมสำแนงล้อสกสวัสดิ์พิบขนมกรมกรุเซตออกให้ประตอมโอตันนี้จุ่มนอลอลเนเดกาในกรงมัดชมกล
มื่อใส่บอบมาพูมันขนมบัดแค่นี้เคยแทนบัดลอจิมช่วงมันขนมบัดแค่นี้มื่อใส่บอบอันนี้บัดลอจิมช่วงนี้ชนะให้ลูกเนี่ยทัวร์ไว้มือกันเอาใจแต่ตัวบ้านอภิบจุกใจกะกอบลอซาเรียกาฟอร์มนาติจติชงาจูบตายบาสไดซอกตั้งเปเต้านังตลอดมาไว้มาเวียนไปแห่บิดบินไล่ฮาปากาโรซีเปล่าตึกเปล่ากบเปล่ากะใครนุกอดตัวบ้านอภัลกำไรกรอนยติเป็นเจ็ดเวียนพัลบะบิดบินเตโซมงไมโพนอกนี่กำบันเลยสำแนงประมุ่นรอยเก่าสำประมุ่นใบสมสไลซอกสมสำแนงล้อไอสมบุ้งไม้ปูนตัวตู้บานเอาลัดพลอบซากุยตีกรอบจัดออกขึ้นมาเป็นไปแห่บิดบินอะไรหนึ่งครบไงนี่มาประมาณปุ่งไอปูนตัวเตสนิจนอกนี้เต้นบันดาลสำหรับนาการตัวเต้นนำปีกบุญมวยจุนนุ่นยมวยเข้มนักนองนิตีอารักษาทางนี้กับบานมันจับสมจุนปอปุ่งไอปูนจูบตายสดายซกสำแนงล้อประกอบกันแกงเงยไว้ตัวตู้บานเอาลัดพลอบซากุยตีกอบเจ็ดปอมประธานต่อขณีมาเมียนปายแห่บิดบินไล่สมกับเพลย์กับบันเลยสำแนงประมุ่นรอยเก่าสับประมุ่นนำใบสมบาสกระไดซกสมสำแนงล่อสกสารพิบกรองกรมครูแท้ต่างออกขณีขีมัดสมออกคุณสมกรบเลีย